హాయ్ హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. సో ఇవాళ వీడియోలో వచ్చి నేను మీకు ఒక మంచి ఫ్యాట్ కటర్ డ్రింక్ చూపించబోతున్నాను. సో దానికంటే ముందు ఒక 2 టిప్స్ కూడా చెప్పబోతున్నాను. ఇంకా దాంట్లో ఫ్యాట్ కటర్ డ్రింక్లో ఉండే బెనిఫిట్స్ ఏంటి, దానివల్ల మనకు వచ్చే లాభాలు ఏంటి, అసలు ఏంటి ఫ్యాట్ కటర్ డ్రింక్ అని సో అదంతా మనం వీడియో ఎండింగ్లో తెలుసుకోబోతున్నాం. సో ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ ప్రెస్ చేసి ఆల్ అని ఎంచుకుంటే నేను వీడియోస్ పెట్టగానే మీకు నోటిఫికేషన్ రూపంలో మేము ముందుకు వస్తాయి. అండ్ నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అండ్ ఎవరైనా కొత్తగా చేస్తుంటే ప్లీజ్ నన్ను సపోర్ట్ చేయండి గైస్. సో మనం ఫస్ట్ టిప్ తెలుసుకోబోతున్నాం. సో ఫస్ట్ టిప్ ఏంటంటే మీరు డీటాక్స్ వాటర్ మార్నింగ్ తీసుకోవాలండి. ఎప్పుడు వెయిట్ లాస్ డ్రింక్స్ తీసుకోకూడదు మార్నింగ్. సో మీరు డీటాక్స్ కనుక సపోజ్ మీరు 7 o'clock లేస్తారు, సో 7:10కి ఒక గ్లాస్ వాటర్ తీసుకున్నారు. సో మీరు 8 o'clock ఎక్సర్సైజెస్ స్టార్ట్ చేయండి. మినిమం ఒక 45 minutes అయినా గ్యాప్ ఉండాలి ఎక్సర్సైజెస్కి అండ్ దీనికి డ్రింక్కి. సో దాని తర్వాత మీరు ఎప్పుడైనా సెకండ్ టిప్ వచ్చేసి మీరు ఎప్పుడైనా వెయిట్ లాస్ డ్రింక్స్ ఆఫ్టర్నూన్స్ తీసుకోవాలి, టీ టైమ్స్ కానీ ఈవినింగ్ కానీ. సో టీ టైంలో తీసుకుంటే మీకు బాగా హెల్తీగా ఉంటుంది. అట్లా వద్దు మీరు మార్నింగ్ పూట తీసుకోవాలి అనుకుంటే మార్నింగ్ పూట అంటే డీటాక్స్ స్కిప్ చేసేసి ఇది తీసుకోవచ్చు మార్నింగ్ టీ లాగా. సో అలా తీసుకోవచ్చు. సో మనకి ఈ ఫ్యాట్ కట్టెడ్ డ్రింక్ ప్రిపేర్ చేసుకోవాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేద్దాం. సో మనకి ఒక పించ్ ఆఫ్ దాల్చిన చెక్క పొడి కావాలని జస్ట్ ఒక చిటికెడు, ఒక 2-3 tablespoons నిమ్మరసం, ఒక 1/2 స్పూన్ జీలకర్ర, 1/2 స్పూన్ సోంపు తీసుకోవాలి. అండ్ ఒక చిన్న అంగుళం ముక్క అంత సైజ్ అల్లం స్మాష్ చేసి పెట్టుకోవాలి దంచి. సో మనం ఈ డ్రింక్కి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూసేసాం కదా. సో అవన్నీ మనం ఎలా ప్రిపేర్ చేసుకోవాలో కూడా చూద్దాం. సో నేను ఈ స్పూన్స్తో కొలత తీసుకున్నాను గైస్. సో ఫస్ట్ ఒక బౌల్ పెట్టుకోండి స్టవ్ మీద. దాంట్లో సో నేను ఇక్కడ 1.5 గ్లాస్ వాటర్ యాడ్ చేస్తున్నాను. అంటే ఇది మీకు ఒక 3/4 గ్లాస్ వస్తుంది. సో ఒక గ్లాస్ కన్నా ఒక పావంత తక్కువ వస్తుంది. సో అలా వస్తేనే బాగా మరిగి అదంతా ఉంటుంది. సో మీరు బాగా మిక్స్ చేసేసుకోండి, అదే వాటర్ యాడ్ చేసేసుకొని దాని తర్వాత ఇవన్నీ యాడ్ చేసి బాగా మిక్స్ చేసుకోవాలి. సోంపు యాడ్ చేసుకోండి ఫస్ట్, దాని తర్వాత జీలకర్ర యాడ్ చేసుకోండి, దాని తర్వాత నిమ్మరసం యాడ్ చేసుకోండి, దాని తర్వాత కొద్దిగా దాల్చిన చెక్క పొడి యాడ్ చేసుకోండి, అండ్ దాని తర్వాత అల్లం యాడ్ చేసేసుకొని బాగా మిక్స్ చేసేసుకోండి. సో దాంట్లో ఉండే అల్లం కానీ దాల్చిన చెక్క పొడి కానీ అదంతా వాటర్లో బాగా మిక్స్ అయిపోయి కలర్ చేంజ్ అయిపోతుందండి. సో దాంట్లో సోంపులో ఉన్న అవన్నీ వాటర్లోకి వెళ్ళిపోతాయి, జీలకర్రలో ఉన్నవన్నీ. సో ఆ ఇంగ్రీడియంట్స్లో ఉన్నవన్నీ వాటర్లోకి దిగిపోయేంత వరకు బాగా పొంగిచ్చి ఒక 3-4 పొంగులు వచ్చి అదంతా సగం అయ్యేంత వరకు బాగా మరిగించుకోవాలి. సో బాగా మరిగించిన తర్వాత మీరు స్ట్రెయిన్ చేసుకుని వాటర్ తీసుకోవాలి. సో బాగా మరిగించాలండి. సో మీరు ఎంత బాగా మరిగిస్తే మీ డ్రింక్ అంత బాగా వస్తుంది. సో బాగా మరిగించండి. సో వెయిట్ లాస్ డ్రింక్ అయితే ఖచ్చితంగా ట్రై చేయండి. సో మీకు రిజల్ట్స్ బాగుంటాయి. సో నాకైతే ఇలా వచ్చేసింది హాఫ్. సో ఇది జూమ్ చేశాను కాబట్టి మీకు హాఫ్ లాగా కనిపించదు. సో నేను ఒక గ్లాస్లో అయితే సో మీకు కరెక్ట్గా ఎంత క్వాంటిటీ వస్తుందండి మీరు 1.5 గ్లాస్ యాడ్ చేశారంటే. సో ఎవరికైనా ఇంకేమైనా ఫ్యాట్ కట్టెడ్ డ్రింక్స్ కావాలన్నా కామెంట్ చేయండి. సో నా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేయండి. ఇంకా నేను ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి లేటెస్ట్ అప్డేట్స్ కోసం. సో మనం అలా వీడియో ఫస్ట్లో చెప్పాను కదా. సో ఈ డ్రింక్ వల్ల ఉపయోగాలు ఏంటో బెనిఫిట్స్ ఏంటో మనం వీడియో ఎండింగ్లో తెలుసుకోబోతున్నామని. సో దీంట్లో ఉండే ఉపయోగాలు ఏంటంటే ఇది మీకు ఇమ్యూనిటీ బూస్టింగ్గా కూడా బాగా హెల్ప్ అవుతుంది అండ్ అట్ ద సేమ్ టైం ఫ్యాట్ కట్టెడ్ డ్రింక్ కూడా బాగా హెల్ప్ అవుతుంది. సో మీరు ఇది కనుక నేనైతే 6 months నుంచి ట్రై చేసి బాగా రిజల్ట్స్ ఉన్నాయి కాబట్టి నేను మీతో షేర్ చేసుకుంటున్నానండి. సో నాకు వచ్చిందని మీకు 6 monthsలోనే బాగా రిజల్ట్స్ రావాలని ఉండదు. కొంతమందికి 2 monthsలోనే రిఫ్లెక్ట్ అవుతుంది, కొంతమందికి 1 monthలోనే రిఫ్లెక్ట్ అవుతుంది. సో నాకు వర్క్ అయిందని మీకు కూడా షూర్గా 6 monthsలోనే వర్క్ కావాలని ఉండదు. కొంతమందికి టైం పడుతుంది, కొంతమందికి ఎర్లీగా అయిపోతుంది. సో నాకు అలా అయింది కాబట్టి సో అది మీ బాడీ సపోర్ట్ కానీ మీ బాడీ ప్యాటర్న్ వల్ల కానీ అలా ఉంటుంది. సో మీకు చెప్పా కదా. సో ఇది ఇమ్యూనిటీ బూస్టింగ్గా కూడా బాగా హెల్ప్ అవుతుంది. ఇమ్యూనిటీ బూస్టింగ్ ఎందుకంటే దీంట్లో
నిమ్మకాయ జ్యూస్ ఇంకా అల్లం ఉంది కాబట్టి సో ఇది మీకు ఇమ్యూనిటీగా కూడా బాగా హెల్ప్ అవుతుంది. సో ఎవరైనా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకుని ఇంకా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీతో కూడా షేర్ చేసుకోండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో అండి. ఇంకేమైనా వీడియోస్ కావాలంటే కామెంట్ చేయండి. ఇంకా నన్ను లేటెస్ట్ అప్డేట్స్ కోసం ఇన్స్టాగ్రామ్లో ఫాలో అవ్వండి. సో నేను ఎక్కడితో అయితే వీడియో ఎండ్ చేస్తున్నాను.